매물 접수 시 유튜브 촬영을 무료로 진행해드립니다. 안녕하세요. 내가 살고 싶은 집입니다. 오늘은 삼성 전원마을에 주택 하나가 있어서 촬영 나왔습니다. 정말 좀 독특한 구조의 집이고요. 소개시켜드릴 게 많이 있는 주택입니다. 주택 한번 소개시켜드리겠습니다. 오늘은 날씨가 너무 화창하고 좋은 것 같습니다. 예쁘죠? 삼성 전원마을 물건이고요. 이렇게 차량 2대가 들어갈 수 있게끔 되어 있고요. 그 다음에 저쪽으로도 들어갈 수가 있게 돼 있습니다. 저는 이쪽으로 한번 들어가 보도록 하겠습니다. 계단이 이런 형태로 되어 있고요. 이 집은 특별히 손질을 잘하지 않아도 될 수 있게끔 마당을 이렇게 나무와 돌데크로 공간을 많이 활용하셨습니다. 입구에서부터 한번 보여드릴게요. 비 맞지 않도록 이렇게 위에가 되어 있고요. 이쪽에 전망 좋은 곳에서 차 한잔 드시면 좋겠죠? 마당을 먼저 소개시켜드리겠습니다. 이쪽으로 가게 되면은요. 보일러실이 이렇게 되어 있고요. 이쪽에는 수도시설이 되어 있습니다. 나무들도 상당히 이쁘고요. 이쪽을 보시면요. 이렇게 썰룸으로 해두셨어요. 집의 구조가 상당히 독특한 집이 되겠습니다. 마당은 그렇게 크지 않습니다. 마당 관리하는 거 힘들죠? 그래서 우리 집주인께서는 이렇게 데크를 많이 해두셨어요. 그리고 이렇게 출입문에서 나올 수 있도록 동선마다 구조가 상당히 짜임새 있게 되어 있습니다. 이쪽에 나무 벽난로가 있는데요. 요거를 사용하시면 상당히 연료비가 절감된다고 하십니다. 자, 그러면 집을 본격적으로 소개시켜 드리겠습니다. 현관 쪽으로 가면서 다시 한번 정원을 보여드리겠습니다. 이쪽으로 해서 집 현관으로 들어가게 되겠고요. 현관 같은 경우는 신발장이 우측과 이쪽에 키 큰 신발장이 되어 있습니다. 당연히 방충망 되어 있고요. 현관문 이렇게 되어 있습니다. 들어가게 되면 중문 이렇게 되어 있고요. 아이들이 커서 이제 좀 이사를 가셔야 된다고 합니다. 이쪽 거실 되겠습니다. 거실 보고 계시고요. 이쪽으로 이렇게 작은 세면대하고 변기가 되어 있습니다. 이쪽이 썰룸이 되겠는데요. 썰룸 공간을 정말 되게 실용적으로 잘 해두신 것 같아요. 앞에 주변이 보이고요. 이렇게 되어 있습니다. 거실을 지나서 이쪽이 이제 주방, 다이닝이 되겠는데요. 이쪽으로 식탁 이렇게 되어 있고요. 이쪽이 주방이 되겠습니다. 이쪽으로 냉장고 크게 2개가 들어가고요. 이쪽이 보조 주방이 되겠습니다. 그리고 이쪽 문을 열고 나가면 아까 보신 마당 쪽으로 나갈 수 있게 동선이 되어 있습니다. 또 재미난 공간인데요. 지하는 아니지만 이렇게 반층 내려가게 되면 공간을 만들어 놓으셨는데요. 운동하실 수 있도록 이렇게 공간을 사용하고 계시고요. 이쪽으로는 현재 사용하진 않지만 변기와 세면대가 마련이 되어 있습니다. 저는 이제까지 1층을 소개시켜 드렸고요. 2층으로 올라가 보도록 하겠습니다. 올라가기 전에 여기 보시면 벽난로가 있는데요. 요게 저 3층까지 되어 있어 가지고요. 화력이 세기 때문에 상당히 연료비가 절감됩니다. 올라와서 이쪽으로 여기 방이 하나가 있고요. 이쪽으로 붙박이장이 되어 있습니다. 여기서도 마찬가지로 이렇게 야외 테라스가 있어서 나갈 수 있도록 마련이 되어 있습니다. 그리고 이쪽으로 올라가면 또 공간이 있는데요. 이쪽 먼저 보여드릴까요? 이쪽에 이런 방이 있습니다. 책상, 수납장 그리고 붙박이장까지 있습니다.
재미난 공간 하나 더 소개시켜드리겠습니다. 여기 조금만 내려가면 공간이 또 있어요. 정말 아이들이 좋아할 만한 그런 주택인 것 같습니다. 그리고 이 방에도 변기와 세면대가 되어 있습니다. 우리 주택 참 정말 독특하고요. 아이들이 있는 집은 특히 더 좋을 것 같습니다. 이 부분이 이제 안방이 되겠습니다. 이렇게 침대 놔둘 공간이 있고요. 안마기가 있는데요. 여기에서 안마하면 정말 힐링이 될 것 같아요. 그리고 이쪽이 드레스룸이 되겠습니다. 거울도 상당히 크고요. 이쪽으로 붙박이장이 되어 있고요. 여기에 변기와 세면대 있고요. 욕조까지 있습니다. 그리고 이쪽에 샤워부스까지 되어 있습니다. 2층 소개해드렸고요. 그 다음에 이제 3층이 되겠습니다. 3층에 올라오게 되면요. 여기는 각 방마다 화장실이 있어서 프라이빗하게 사용하실 수 있을 것 같아요. 층고가 상당히 높습니다. 거의 한 2m 가까이 층고가 나오게 되겠고요. 이 안쪽으로 여기가 방이 되겠습니다. 이쪽은 우리 아이 방이 되겠습니다. 내려가서 마무리해드리겠습니다. 저는 오늘 이렇게 주택 하나 소개시켜드렸습니다. 관심 있으신 분 전화 주시면 저희가 친절하게 상담 도와드리겠습니다. 벚꽃이 날리고 있는데요. 정말 이런 때에 전원주택에서 사는 게 더 행복한 것 같습니다. 감사합니다. 내가 살고 싶은 집이었습니다. 구독과 좋아요는 저희에게 큰 힘이 됩니다. 매물 정보 정리해드립니다. 양지 제1리의 삼성전원마을에 있는 예쁜 정원을 품은 웅장한 3층 집이고 썬룸과 벽난로가 있습니다. 목구조이고 LPG, 상수도, 오폐수 직관이고 거실 기준 남향입니다. 토지 면적은 약 146평이고 건축 면적은 약 67평입니다. 지목은 대지와 도로이고 용도 지역은 자연 녹지입니다. 제1초와 용동중 학군이고 양지 IC 3분, 양지 시내 5분 거리입니다. 매매가는 영상 아래 더보기를 클릭해 주시고요. 문의는 전화 주세요. 주일은 휴무이며 상시 매물 접수 가능하고 유튜브 촬영은 무료입니다. 감사합니다.